హలో హాయ్ ఎస్కే హ్యాష్ ట్యాగ్ తెలుగు ఛానల్కి మీ అందరికీ స్వాగతం. ఈరోజు మనం ఒక కొత్త ప్రోడక్ట్ని అన్బాక్స్ చేసుకోబోతున్నాం. ఇది చూడొచ్చు, ఇదన్నమాట ప్రోడక్ట్. అలాగే మీరు ఇది కూడా మనకి నాన్ టెక్ వీడియో అనమాట, ఎక్స్ట్రా స్టఫ్ అంటాను. అలాగే మీరు ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేసుకోండి. అండ్ బాక్స్ చూడొచ్చు, చాలా పెద్దగా ఉంది. అమెజాన్ నుంచి వచ్చింది. ఇది అన్బాక్స్ చేసుకుందాం. వావ్, అద్భుతమైన ప్యాకింగ్ అన్నమాట. సో ఇక్కడ మనకి అద్భుతమైన బబుల్ ర్యాపర్స్ అయితే కనిపిస్తున్నాయి. బిల్ కూడా ఉంది. వావ్, ఈ బబుల్ ర్యాపర్స్ చాలా బాగున్నాయి అన్నమాట. ఓకే, నేను పెడేస్తాను. మీరు చూడొచ్చు, ప్యాకింగ్ మనకి చూడడానికి విధంగా అయితే ఉంది. సో చాలా మంచి ప్యాకింగ్ అయితే ఇచ్చారు, చాలా మంచి ప్రొటెక్షన్తో. అలాగే ఇక్కడ మనకి ప్రైజింగ్ అనేది కూడా దీనిపైన స్టిక్కర్ వేశారు, అది చూపిస్తాను. ఇక్కడ చూడొచ్చు, మనకి 749 రూపీస్ ఉంది. సో నేనైతే 699కి కొన్నాను అనమాట. 699. ఈ జగని మీరు కొనుక్కోవాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ అయితే అవైలబుల్ ఉంది, అక్కడి నుంచి కొనుక్కోవచ్చు. అలాగే దీని ప్రైస్ వచ్చి 699 నేను కొనింది. అండ్ దీని స్టోరేజ్ చూసుకుంటే 1700 ml అనమాట. సో డ్రింకింగ్ వాటర్ స్టీల్ జగ్. ఇప్పుడైతే ప్రైస్ పెరుగుండొచ్చు. ఓకే, ఇక దీన్ని ఓపెన్ చేసుకుందాం మనం. సో చూడ్డానికి మనకి ఈ విధంగా అయితే ఉంది, ప్యాకింగ్ అయితే ఉంది. ఇంకా దీనిపైన ఒక ప్లాస్టిక్ ర్యాపర్ని అయితే చుట్టారు. దీన్ని కూడా తీసేస్తున్నాను. తీసిన తర్వాత మీకు మెయిన్ జగ్ ఈ విధంగా ఉంటుంది. చూడొచ్చు, ఈ విధమైన ఒక మంచి క్వాలిటీ మెటీరియల్తో కనిపిస్తుంది జగ్. సో చూడడానికి చాలా బాగుందన్నమాట, హై క్వాలిటీగా ఉంది. పైన ఈ విధంగా మూత ఇచ్చారు. సో మూత తీస్తే మనకి ఈ విధంగా ఉంటుంది. సో చూడొచ్చు, చాలా పెద్ద జగ్. ఇది మంచి ప్రీమియం క్వాలిటీ ఉంది అనమాట. సో చాలా మంచి క్వాలిటీ అయితే చాలా బాగా ఇచ్చారు, సూపర్ అనమాట క్వాలిటీ. ఈ విధమైన క్వాలిటీ అయితే మనకు ఉందన్నమాట. కింద చూడొచ్చు, ఈ విధంగా ఉంది. సో మంచి ఫినిషింగ్తో, మంచి క్వాలిటీ లుక్తో ఉంది. ఇది పట్టుకోవడానికి కూడా చాలా కంఫర్టబుల్గా ఉందన్నమాట. సో చూడొచ్చు, చాలా కంఫర్టబుల్గా దీన్ని పట్టుకోవచ్చు. సో చాలా బాగుంది, నాకైతే చాలా కంఫర్టబుల్గా అనిపిస్తుంది. అలాగే ఈ జగ్కి సంబంధించిన రైటింగ్స్ అన్నీ ఇక్కడ ఇచ్చాను, మీరు చూడొచ్చు ఏ విధంగా ఉన్నాయన్నది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి మరిన్ని తెలుగు టెక్ వీడియోస్ కోసం. నా పేరు ఎస్కే హుసేన్, ఎస్కే హ్యాష్ టెక్ తెలుగు ఛానల్ నుంచి. మళ్ళీ కలుద్దాం నెక్స్ట్ వీడియోలో. అండ్ డోంట్ ఫర్గెట్ టు లైక్ దిస్ వీడియో. ఓకే, బాయ్.